1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހަށް އަލިވިލެމުން އައި ފަތިހުގެ ހަމަހިމޭންކަމުގެ ތެރެއިން ދިވެހިންގެ ކަންފަތްތަކަށް އިވެމުންދިޔައީ އާދަޔާ ޚިލާފް ހައިރާން ކުރުވަނިވި އަޑުތަކެއް. ގިނަ މީހުންނަށް ހޭލެވުނީވެސް މި ގަދަ އަޑުފައްގަނޑަށް. އެދުވަހު ވެރިރަށް މާލެ ހޭލައްވާލީ ނުރައްކާތެރި ބަޑީގެ ވަޒަނުގެ އަޑަށް ކަމުގަ ވީ ނަމަވެސް، މި އަޑު ދިވެހިންނަށް އާ އަޑަކަށް ވެގެން ދިޔައީ، އެފަދަ އަޑަކަށް ދިވެހިން ފަރިތަވެ ތަޖުރިބާވެސް ކުރަން ޖެހިފަ ނުވާތީ ކަމުގަ ބެލެވޭ. އެދުވަހު ބަޑީގެ އަޑަށް ހޭލެވުނު މާލޭގެ ގިނަ ރައްޔިތުން ފުރަތަމަ ގަބޫލުކޮށްގެން ތިބީ، އެ އަޑަކީ ސިފައިން ނޮވެމްބަރު 11ގެ މުނާސަބާ ފާހަގަ ކުރުމަށް ފަރިތަ ކުރަމުން ގެންދަނީ ކަމަށް. އަނެއްބަޔަކު ވާނުވާއެއް ނޭނގި އެއީ މާ ބޮޑު ކަމަކަށް ނުހަދާ އާދައިގެ މަތިން ހެލިފެލިވާން ފެށި. ފިލްމަކުން ނުވަތަ ފޮޓޯއަކުން ނޫނީ މިފަދަ މަންޒަރެއް ނުވަތަ އަޑެއް ދުވަހަކުވެސް ހަމަލޮލުން ފެނިފަ ނުވާ ގިނަ ދިވެހިން އަދުއްވުންގެ ބަޑިތަކާ ވަޒަންތަކުގެ ކުރިމައްޗަށް އެރީ ވާނުވާ ނޭނގި ތިބެ. ގިނަ މީހުންނަށް ބިރުގަންނާން ވެސް އެނގުނީ މަގުމަތީގަ ލޭގެ ކޯރުތައް ދެމި، ކުށެއްނެތް އެތައް ބަޔަކު ޝަހީދުވެ ބިންމައްޗަށް ވެއްޓެމުންދާ މަންޒަރު ފެނުމުން. ނަމަވެސް އެއްވެސް ކުށެއްނެތް އަދި އަތުގަ އެއްވެސް ހަތިޔާރެއްވެސް ނެތް ދިވެހި ދަރިންގެ ގަޔަށް އަދުއްވުން ބަޑިޖަހާ މަރާ، މި ބިމަށް އެ ދަރިންގެ ލޭ އޮހޮރުވަމުން ގެންދިޔައީ އެއްވެސް ރަހުމެއް ހަމްދަރުދީއެއް ނެތި. ދިވެހިންގެ ބަޔަކު އަޑީގަ ތިބެ، ބޭރުގެ ހަނގުރާމަވެރި ޖަމާއަތެއް ގޮވައިގެން އައިސް، އެއްވެސް ކުށެއްނެތް ދިވެހިންގެ މޭތަކަށް ބަޑީގެ ވަޒަންތައް އަމާޒުކޮށް ޖަހަމުން ގެންދިޔަ ރަހުމުކުޑަ މަންޒަރު މިއަދުވެސް އެ މަންޒަރު ދުށް މީހުންގެ ލޯމަތިން ފެންނަމުން ދާނެ ކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. އަމިއްލަ ޒާތީ މަންފާތަކެއް ހާސިލް ކުރުމަށް ވެރިކަމުގެ އާރާ ބާރުގެ ދަހިވެތިކަމުގަ ދިވެހިންގެ ތިން މީހަކު އާރުކާޓީގެ ގޮތުގަ ތިބެގެން ރައްޔިތުން ނިދާފަ ތިއްބާ މާލެއަރާ ދިވެހިންގެ ގަޔަށް ބަޑިޖަހާ ޝަހީދުކޮށް ހަދަމުން ގެންދިޔައިރު، އެކަން ކުރުވުމަށް އެންމެ ކުރީސަފުގަ އަތުކުރި އޮޅާލައިގެން ތިބީވެސް ދިވެހިން. 19 ދިވެހިން ޝަހީދުކޮށްލާ އެތައް ބައެއްގެ ލޭ މި ބިންމައްޗަށް އޮހޮރާލި 3 ނޮވެމްބަރުގެ ހަނދާންތަކަކީ ދިވެހިންގެ ހިތުން ދުވަހަކުވެސް ފޮހެވިގެން ދާނެ ހަނދާންތަކަކަށް ނުވި ނަމަވެސް، ނިމިދިޔަ ސަރުކާރުގެ ވެރިކަމުގެ 3 އަހަރު ވެގެން ގޮސްފަވަނީ ދިވެހިންގެ މި ހަނދާންތަކާ ދުރަށް ގެންދިޔުމަށް މަސައްކަތްކުރި 3 އަހަރު ކަމުގަ. 1989 ވަނަ އަހަރުން ފެށިގެން ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރަމުން ގެންދިޔަ ނަސްރުގެ ދުވަހުގެ ކުލަތަކާ މުނާސަބަތު ފަނޑުވެގެން ދިޔައީ، ބަޔަކު ގަސްތުގަ އެކަން އެގޮތަށް ކުރަން ބޭނުންވުން ކަމުގަ ގަބޫލު ކުރެވޭ. ނޮވެމްބަރު 3ގަ ކުށެއްނެތް 19 ދިވެހިން ޝަހީދުކޮށްލާ، އެތައް ދިވެހިންނެއްގެ ލޭ މި ބިމަށް އޮހޮރާލުމުގަ އެންމެ ކުރީގަ ތިބި ބާޣީންނަކީ ޣާޒީން ކަމުގަ ހަދާ، އެމީހުންނަށް ޝަރަފާ އިއްޒަތް ދެއްވާ، އެދުވަހު ޤައުމާ ދީނާ މިނިވަންކަމާ ދިވެހި ރައްޔިތުންގެ ދިފާޢުގަ ޖިހާދު ކުރަން ނުކުތް ސިފައިންގެ ބޭކަލުން ލައްވާ، 3 ނޮވެމްބަރުގެ ޚާއިނުންނަށް ސެލިއުޓް ކުރުވުމަކީ އޭރުވެސް، މިހާރުވެސް އަދި ކުރިއަށް އޮތް ތަނުގަވެސް ދިވެހިން ޤަބޫލު ކުރާނެ ކަމެއް ނޫންކަން ކަށަވަރު.